강산. 여기 어디입니까? 달천 오늘은 몇 시? 8월 1일입니다. 여기가 좀 더 깊은가 보지? 여기 물놀이 할까? 우리 차가워? 저 위에도 가볼까? 한 30분. 너무 괜찮아. 충분해. 저렇게 충분히 들어가. 그리고 바로 치면은 치기가 좋네. 팽팽하고 수평도. 32, 31. 근데 아빠는 왜 수영 거기 있어? 좀 더 물에 들어가야지. 전혀 안 들어가? 어? 저거 판때기로 엎드려서. 와, 여기 근데 그늘이 없다. 응? 다 죽을 것 같다. 여기서 내려와야 돼. 내가 밀어줄게. 아니 괜찮아. 내가 알아서 할게. 너무 차가워서. 야, 잘 어울린다. 엄마가 자꾸 가까이 오니까 딸꾹질하고 있어. 야, 이제 햇빛 맞을 데가 없다, 야. 엄마 나 얼굴이 어떤지 궁금한데. 아니 이뻐 봐봐. 아니 너무너무 진짜 선글라스는 왜 안 쓰고 있어? 저기. 아 근데 이거 그방 같은 거는 맛있는데 너무 달면 안 될 것 같은데? 우리 학교 레모네이드를 안 먹어봐서 그래 엄마. 맛있는데? 봐봐. 먹어봤어 자기? 먹어봐. 어우, 이쁘다. 어우, 내 거보다 훨씬 맛있네. 아빠 걸 먹어볼 수가 없어서 그게 아니고 이거는 소주가 들어갔잖아. 쓸 수밖에 없어. 쌉쌀한 맛이 아니네. 넘치 넣는 게 그래서 먹는 거야. 쌉쌀한 맛. 달천 약수터 가는 길입니다. 강을 좋아해야 합니다. 어우 시원해. 너무 시원해. 오 시원해.
쫀쫀해. 아빠가 발만 달. 오, 발이 갑자기. 발은 백인이야. 발은 백인. 아 뜨거워. 야. 오 마이 이게 갓. 백두대간이야. 이렇게 한 바퀴 돌아오면 미친 거 아니야? 엄청난 거지. 그거 엄청난 줄 알면서 왜 데리고 왔어? 아, 네가 얘기했지만 아빠가 뭐. 진짜 이상한 데 데리고 와. 무이성에 다 가는 데인데. 발이 아파 주주라. 아 풍지가 이렇게 이 판판한 길이 얼마나 좋은지 몰라. 여기 보인다 저기. 저 위에 그 집까지는 처음인 것 같아. 이거 본 적이 없어. 그 입구 한 중간까지 오다가. 여기 넓네. 아, 갈천 약수터. 처음 와보네 처음. 이거 들어갔어 뭐가? 그렇게 하니까 자꾸 벌레들도 너도 낮아오잖아. 오, 맛있죠 이성이. 그게 김 빠진 사이. 김 빠진. 그래. 나 처음 봐요. 김 빠진 사이다. 여기 깜짝 놀라서 맛이 왜 이래 됐어. 뭐 이거 진짜 물한 번 세수하게 튀어져. 철분이 물로 세수한다고? 저기도 있겠지만 보고. 어떻습니까 보니까? 네 됐습니다. 우지현 씨는 좋아. 낙산 해수욕장입니다. 낙산. 달라는 줄 알아. 낙산. 오, 보트. 와, 여기다 텐트 치는 사람들 대단하다. 화장실도 있고. 근데 아빠 반대로 타고 올게. 가자. 너 쓰여줘? 여기 어떻게 이거 끼고 가야지. 여기 가까운 데서 끼고 앉아. 들고 가야지. 아 발자가. 자, 가자. 자, 가자. 재밌습니까? 자, 좀 들어가겠습니다. 아니, 뭐 어디까지 간 거야, 몸이. 빠지겠다, 야, 뭐. 너 고기 되게 크구나. 자. 잘 나와? 안 보여. 잠시만 기다려봐. 보여? 보여. 자, 아니 누워서 가는 게 최고다 야. 햇빛 그늘 드시고. 사진 인증사 이거를 사진 찍자. 하나, 둘, 셋. 저기로 하면 돼. 여기 시원하네. 여기 시원한 거 따뜻한 물하고 약간 금강? 되게 좋지 느낌이요. 여기 약간 깊어야 돼.
당연히 짜죠. 그쪽은 왜? 진짜 야비하게 한다 진짜. 왜 못 먹어? 왜 못 먹어? 한번 다시. 누구 얼굴이니까 이게. 응? 양현석? 그만 찍어야 돼. 어, 보여줘. 이거 먹잖아. 나도 기회 보세요. 아빠 그거 알았어. 저쪽으로 가고. 놓치기만 해봐. 놓치기만 해봐. 가버릴 거야. 머리가 점점 고추장스러워지고 있는데. 풀어야겠다. 진짜 머리가 너무 잘 돌아봤어. 뭐가 있어? 뭐 있냐고. 우리 아닌 것 같아. 내가 가볼까? 아닌 것 같아. 많이 잡았습니까? 보여주세요. 이게 뭔지 알았어? 가고 있어. 혼자도 다 잡은 거야? 네. 바다 잠수해서. 어때 재미 좋아요? 예. 보여주세요. 이야, 대단하십니다. 이걸 뭐 할까요? 키울 건데. 키워? 이따 엄마 스틸 해먹자. 뭐 키우면 어떻게 거지? 맛있게 해줄게. 그래. 자, 갑시다 이제. 근데 이렇게 찢은 거 해먹자고 한 거 되게 내가 큰 거 주긴 주셨나 봐. 가자. 입구 가야 돼. 입구 시설 물로 씻어야 돼. 보여드릴까? 무가족이 이렇게 드셔요? 요거 82,000원인데 8만 원. 사람 100% 값있어요. 맛있는 거 보내드리면 요만해 주세요. 딴거안 서비스 안 돼?
해준 우리 달링이 해준 맛있는 이게 뭐라 그러지? 닭 야채 닭 가슴살 야채 볶음. 잘 먹겠습니다. 잘 먹겠습니다. 네. 자, 요거는 지연이, 아빠, 여기 쭉. 토요일, 내일이면 드디어 갑니다. 오늘 점심은 간식, 카레 떡볶이입니다. 카레 떡볶이. 맛있어. 지연 씨, 카레 떡볶이 먹죠? 나와. 내가 대답했잖아. 왜 내 대답 안 들어? 근데 냄새는 약간 아비고 카레? 카레야. 카레 떡볶이. 그냥 아비고 카레 냄새. 그냥 카레. 매운 느낌이 나는 거. 잘 먹어보겠습니다. 근데 떡이 되게 짧네. 얼어가지고. 잘 먹겠습니다. 고추 잠자리 진짜 오리지널 아까 울었어. 완전히 고추 잠자리예요. 오리지널 고추 잠자리. 이야, 시장을 두 마리 하고서 대단하시군. 야야야야야. 아야, 이거 보고 해야지, 보고. 이제 V를 하고 와야지. 서로 하이하는 뜻에서 마지막 마무리.